ހާރުދަން ޓީވީން ޔުމްނާ. ރައީސް ޒުއިމުއާ ބައްދަލުކުރަން މިހާރު ކިތައް މީހުން ނަން ނޯޓްކޮށްފިތޯ؟ ޔުމްނާ ހާދަހާ ފޯރިއެއް ހުންނަ ކަމެކޭ ދެއްތޯ ތީ. ރައީސް ޒުއިމުއާ ބައްދަލުކުރަން މީހުން ނަން ނޯޓް ކުރޭތޯ ނޫންތޯ ދެއްތޯ؟ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވިޔާމު ޔުމްނާ ކުރިން ދުވަހަކުސް ތިޔައާ ގުޅޭ ސުވާލެއް ކުރެއްވި ދެއްތޯ؟ ދެން ތިހާ ބޮޑަށް ރައީސާ ޔުމްނާ ބައްދަލު ކުރާ ހިތްވަންޏާމު ރައީސް ވެސް ހަމަ ނަން ނޯޓް ކޮށްލެއްވީމާ ނިމުނީ. ރައީސް އެ މިދެންނެވީ ޔުމްނާ ވެސް ހަމަ ނަން ނޯޓް ކޮށްލެއްވީމާ ނިމުނީ އިނގޭތޯ. މިހާރު ދެން ވަރަށް ގިނަ މީހުން ނޯޓްކޮށްފި އިނގޭތޯ. މި އެކަކު ގިނައިން ހަމަ އެ ނޯޓް ކުރަނީ އަންހެންވެރިން ނޯޓް ކުރަން އިނގޭތޯ. ވަރަށް ގިނައިން އެބަ ނޯޓް ކުރޭ އަންހެންވެރިން. ދެން ބޮޑަށް އެއްކަލަ އެ ޝަކުވާ ކުރަން އިނގޭނީ ދެއްތޯ، ކުރަން ކެރޭނީ ވެސް އެމީހުންނަށްހެން ހީވަނީ ދެއްތޯ. ދެން އަޅުގަނޑުމެން ވެސް ވާގޮތަކީ ނަން ނޯޓް ކުރުމުގަ ވަރަށް ބޮޑަށް އެއްކަލަ އުނދަގޫ ކޮށްލަން މި ފިރިހެނަކު ގުޅައިފިއްޔާމު އިނގޭތޯ. ދެން މާ ސުވާލުތަކާ އެއްޗެހި ގިނަކޮށް އޭނާ ދެން އަމިއްލަ އޯކޭ މަށެއް ބޭނުމެއް ނޫނޭ ބުނާވަރު އަރުވާލަން އިނގޭތޯ. އެކަހަލަ ބައެއް ފިރިހެނުން އެބަހުރި ނަން ނޯޓް ކޮށްފަ. ދެން މި ބަލަނީ އެ ކުރިއަށް އޮތް 2 މަހެއް 3 މަހެއް ނަން ނޯޓް ކުރުމުގަ ފުރަތަމަ ގެންދެވޭތޯ މި ބަލަން އިނގޭތޯ. ދެން މީގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްޗެއް ސާފުވާނެ. އެއީ 2028ގަ ރައީސް ޒުއިމު އަލުން ކުރިމަތިލައްވައިފިޔާމު ކިހާ ވޯޓެއް ލިބޭނެތޯ. އަޅުގަނޑުމެން މި ބަލަނީ އެއްކަ ރައީސާ ބައްދަލުކުރަން ނަން ނޯޓް ކުރާ ކޮންމެ މީހަކީ ވޯޓެއް ކަމަށް މި ބަލަން އިނގޭތޯ. މީ އަނެއްހެން އަޅުގަނޑުމެން ޖަހާ ހިސާބެއް. އެއީ ރައީސަށް ވޯޓު ނުދޭ ކަހަލަ މީހުން ވަރަށް ނަން ނޯޓް ނުކުރާނެ ދެއްތޯ އެއްކަލަ ވަކިން ބައްދަލު ކުރަން ދެއްތޯ. އެމީހުން ފޫއްސެއްވާނެތާ. އެހެންވީމަ ބޮޑަށް އަޅުގަނޑުމެން އެއްކަލަ މި ކުޑަކުޑަ ސާވޭއަކާ އެއްކޮށް މިކަން މި ގެންދަނީ. އެއީ މި އަބްދުލް ހަލީމްގެ ލަފާގެ މަތިން ކުރިއަށް ގެންދާ ކަމެއް. އެބޭފުޅާއަކީ ވަރަށް ހިސާބަށް މޮޅު މީހެއްތާ ދެއްތޯ. ނޯޓު އެބަ ކުރޭ އިނގޭތަ ޔުމްނާ؟ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން އެބަ ނޯޓް ކުރޭ. އެކަމަކު ބައެއް ކުދިން އަހާ ބައްދަލުވުން އޮންނަނީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑަކަށް ސީދާ ނޭނގެ އޮންނަ ގޮތެއް އިނގޭތޯ. އެކަމަކު ބައްދަލު ވެވޭނެކަން އެނގެނީ. ދެން ބައެއް ކުދިން އަހާ އެ ބައްދަލުވުމުގަ ހުންނަނީ ކޮންކަހަލަ ގޮނޑިއެއްތޯ ވެސް ދެއްތޯ. ދެން އެއިން އަޅުގަނޑަކަށް ނޭނގެ. ދެން ބައްދަލުވުން އޮންނަ ތަނުގަ ހުންނަ މޭޒުގެ ވާހަކަވެސް ބައެއް ކުދިން އަހާ ކޮންކަހަލަ މޭޒެއްހޭ ހުންނާނީ. ދެން ވަރަށް އިރެލެވެންޓް ސުވާލު ބައެއް ކުދިން ކުރަނީ. އެއީކީ މުހިއްމެއް ނޫން ދެއްތޯ، މުހިއްމީ ބައްދަލުވުންތައް. އެބަ ކުރޭ އިނގޭތޯ ބިނާ.